와, 부글부글 끓는다. 와. 사람들이 전부 바다역에 저렇게 쭉 쳤네. 일자로 쭉 치고 뒤에는 아무도 없네요. 조용한데 뒤에다 쳐야 되겠다. 나도 이 텐트는 지금 처음 쳐보는 거 돼가지고 네, 넓네. 자, 한번 쳐보겠습니다. 자, 요즘 이쪽에 위치가 저기가 넓으니까 이쪽부터 박아야겠네. 박아보고 끝자락으로 일단은 하나 박고. 야, 이 모래불 돼가지고 이거 못 빼는데 큰일인데. 에이, 이거 괜찮을라나? 모래불 돼가지고 팩이 짧네요. 긴 거 박을까? 안되면 나중에 저 긴 걸로 바꾸지. 대각선으로 하나 보자. 꽤 큰데? 여기가? 여기 대충 하나 걸어놓고 위치 보겠습니다. 짧네. 모래바닥이 돼가지고 짧다. 넓이가 3m 20이거든요 3m 20이래 가지고 작은, 높이는 160이고 아주 작은 텐트입니다. 여기까지 오네. 이 모래 뿌린 관계로 팩을 어쩔 수 없는 모래 뿌려서는 안 되겠네요. 팩이 너무 짧습니다. 이거 짧아가지고 팩 긴 거로 교체하겠네요. 아쉽습니다. 바닷가에 올 때는 이 팩은 안 되겠네요. 떼고. 힘 하나도 없다. 너무 작아서. 팩이 나쁜 거 아닙니다. 짧아가지고 그래요. 바닥이 너무 물러가지고 그동안 백패킹만 다닌다고 캠핑은 한 번도 안 갔거든요. 모든 장비 거의 다 한 3년 만에 써보는 것 같네. 팩은 이 팩은 땅땅한 땅에서는 쓸만한데 바다에서는 안 되겠습니다. 여기 가이란이 스커트 흐르고 가이라인 여기 있거든요. 당기면 되는데 뭐 오늘 같은 경우는 짱짱해 가지고 이 상태는 굳이 바람이 불어도 아무 상관없을 것 같네요. 가이라인 안 합니다. 지금 이 상태입니다. 아주 짱짱하게 잘 됐어요. 문이 지금 이쪽에 하나 있고 저쪽에 하나 있는데 문이 지금 이쪽으로 열리네요. 저도 처음 써보는 거라서 이 텐트는 저도 오늘 처음이거든요. 자, 이렇습니다. 자, 이렇거든요. 맞네요. 자, 안에 한번 들어가 봅시다. 그러네.
넓이는 충분하게 넓은데, 야, 딱 그냥 백패킹 텐트 하나 정도는 큰 차이가 안 날 것 같은데. 이 야전 침대도 오랜만이네. 됐다. 좋네. 봄다리는 세팅 끝. 저쪽엔 타프를 친다고 난리네. 새로 나온 과메기 맛있노? 싱싱하. 반질반질하네. 반질반질. 마늘. 예쁘다. 예? 집이 예쁘다 했습니다. 예쁜가요? 네, 구경합니다. 예, 구경하세요. 이거 두개 10개가 있네. 예, 2개 가능합니다. 한두 사람은 좋아요. 뽑기는 안 되고. 네. 몇개 쳐요? 1개, 2개, 3개, 6개. 8개. 금방 치더라고요, 보니까. 가벼워가지고. 네. 가져다니기 수월 거. 예, 간단해야 됩니다. 부피가 크고. 무조건 간단해야 됩니다. 예. 8만원 주고 알리에서 산 겁니다. 네, 이거 예. 그래, 싸요. 저 창문도 열리고. 예, 똑같이 양쪽으로 열리는 거죠. 텐트가 이쁘다고 구경하고 가냐. 날이 덥네요. 추울까봐 지금 난로까지 가져왔는데, 난로는 필요 없을 것 같네. 와, 맛있겠다. 와. 맛있겠다. 작다. 오졌네. 타네. 몰랐네. 맛있네. 알맹이만 숯불에다 막 구워보기. 와, 부글부글 끓는다. 부글부글 잘 끓네.
아이고, 차나 한잔 먹고 자야지. 아야. 앞에, 아야. 아이고. 아, 지금 아까 더워가지고 옷을 벗었더니 또 살짝 춥네요. 그래서 지금 다시 입었네요. 날씨가 춥진 않습니다. 지금 비가 오고 있어가지고 살짝 오네요. 흘리려나 모르겠네. 이제 9시 40분. 일찍하네요. 아, 모르겠다. 비 와서 들어왔는데 일단 자고 아침에 다시 일어나 보겠습니다.